หลังจากพระอนุรุทธะบรรลุอรหันต์แล้ว ก็เลยเบิ่ง เพิ่นก็เป็นผู้เลิศทางทิพยจักขุ ตาทิพย์แล้ว แล้วเบิ่งเรื่องนั้นเรื่องนี้ไป ไปเห็นน้องสาวทำกรรมอันนี้ ตกใจ เลยหาวิธีแก้ ไปถามพระพุทธเจ้า พุทธเจ้าก็รับทราบอยู่ จั่งบอกว่าหาวิธีแก้ พุทธเจ้าได้บอกเรื่องอันนี้ให้ฟัง กันเพราะว่าชาติหนึ่งอิจฉานางรำ เอาผงต่างๆ ตำปนกันกับหมามุ้ย ปนกันไปโรยใส่ที่นอนเขา จนเขาเกิดคันคายแล้วก็เกา ว่าเปื่อย เปื่อยเป็นโรคนั่นนั่นนี่ แต่ว่าเขาก็เซาอยู่แต่พวกนั้น แต่ว่านางนี่มันสะใจ หลังจากนั้นตัวเองก็ป่วยเอง เขาก็อิจฉา บ่แม่นอิจฉาแต่เรื่องพวกนี้ บ่แม่นอิจฉาแต่นางรำ อิจฉาผู้อื่นไปพร้อม ปนกัน บวกกัน บ่แม่นเรื่องเดียวเด้ ของผม คนต้องเลวระยำ สะสมความเลวระยำ มันจะเป็นไปได้แนวมัน ต้องเลวสุดๆ นะ เว้ย ตายแล้วผมเป็นตกนรก มาใช้กรรมในนรกแล้ว มาเป็นเปรตแล้ว ไหลมาเลยจน เว้าลัดเอาซื่อๆ เด้ มันตกนรกแล้วมันเป็นคนเลย บ่ทันได้แม่นเด้ ไล่ลำดับของนรกไปก่อน หนักสุด แล้วจั่งค่อยตามเบา จากความหนักมาหาความเบา ไหลมาถึงเปรต ไหลมาถึงสัตว์เดรัจฉาน จั่งมาเป็นคนเด้ เท่าใดชาติ มันธรรมดาเลย สมัยพระพุทธเจ้า โกณฑัญญะ เอา มันองค์ที่เท่าใด ไล่จากนี้ขึ้นไปหาองค์ที่ 15 บุ เพิ่นพระอัญญาโกณฑัญญะเด้ พระพุทธเจ้าทรงพระนามพระโกณฑัญญะ สัมมาสัมพุทธเจ้าเด้ ไล่เอาเบิ่งเด้อ พวกเจ้า พวกเฮาท่อง ทีปังกโร มหาวีโร เมธังกโร มหายโส สรณังกโร โลกวิทู เฮาก็ไล่ ไล่ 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 ไล่ลงมาเอา นั่นแหละ เอานานที่สุด ขนาดไหนที่เฮ็ดกับคนอยู่นี่ จั่งมาเป็นนางสุมนานี่ เกิดมาก็เป็นตาเด็กน้อย เริ่มต้นตาเด็กน้อยที่นี่ หน้าตางาม แต่ว่าบ่มีเสน่ห์ เป็นที่น่ารังเกียจ แล้วก็มีกลิ่นตัวของ ต้องอาศัยผ้าห่มคลุมไว้ ใส่น้ำหอม โปะไว้คักๆ คนก็รังเกียจคือเก่า มันออกจากหัวใจไปเลย คือจั่งเฮาสัมผัสอันใดอันหนึ่งที่มันรู้สึกว่าน่ารังเกียจนั่นแหละ จั่งซั้น พระเจ้าก็เลยบอกวิธีแก้ให้ เรียกพระพุทธเจ้า กับพระอนุรุทธะก็เสด็จมานี่แหละ มาเมืองกรุงกบิลพัสดุ์นี่ มาก็ผู้ ก็เลยถามหา